స్తోత్రం పరిశుద్ర యేసు ప్రభువా, వాక్యంలో వెళ్తున్నాం. మీ ఆత్మతో నడిపింపు మీరు దయచేయండి, మీరు అభిషేకించి మీరు వాడుకోమని యేసు నామములో ప్రార్థిస్తున్నాం తండ్రి. ఆమేన్. హల్లెలూయా. నరుణ చేత హల్లెలూయా. యోబు 42వ అధ్యాయము 10వ వచనము. అయ్యో పుస్తక 42వ అధ్యాయ 10వ వచనం. మరియు యోబు తన స్నేహితుల నిమిత్తము ప్రార్థన చేసినప్పుడు యెహోవా అతని క్షేమస్థితిని మరలా అతనికి దయచేసెను. మరియు యోబునకు పూర్వము కలిగిన దానికంటే రెండంతలు అధికముగా యెహోవా అతనికి దయచేసెను. హల్లెలూయా. హల్లెలూయా. అది యోబు ఎవరి గురించి ప్రార్థన చేసిండు? అయ్యూబ్ నే కిస్కే విషయమే ప్రార్థన కీ హై? ఇతరుల గురించి ప్రార్థన చేసి. దూసరో కే లియే ఉస్నే ప్రార్థన కీ హై? ఇతరుల గురించి ప్రార్థన చేస్తే. దూసరో కే లియే ప్రార్థన కర్నే పర్ రెండింతలుగా దేవుడు ఇస్తారంట. దో గునా జే ఖుదా దేతా హై. హల్లెలూయా. హల్లెలూయా. కాబట్టి నీ మీద ప్రార్థనలో నీ గురించి కన్నా तुम्हारी जो प्रार्थना तुम्हारे विषय से प्रार्थना खुदा ये नहीं कहते कि तुम्हें अपने विषय में प्रार्थना नहीं करना चाहिए कुड़ा। लेकिन अय्यूब जो मुसीबतों में था, अय्यूब ने समस्या अय्यूब जो उन समस्याओं में था चूँगी आयो परिस्थिति आये गुरी आये प्रार्थना जो है उनकी परिस्थिति में वो अपने आप के लिए प्रार्थना कर लेना. इतनी सारी समस्या यीशु मसीह में से सहन नहीं कर पा रहा. नोट की माट ने रादु. उस दुख के कारण उनके जबान से एक लफ्ज नहीं निकलता है. कन्नीरु तप्प माट ने राने परिस्थिति लो. जो है आंसू के सिवाय और कुछ एक शब्द नहीं निकलता है. योब तन कोरकु गाकुंडा एवर कोरकु प्रार्थना चेस्तुंडु? अय्यूब ऐसी परिस्थिति में अपने लिए नहीं लेकिन किन के लिए वो प्रार्थना करता है? इतरुल गुरिंचि प्रार्थना चेस्तुन्नाडु. दूसरों के लिए वो प्रार्थना करता है. वालने प्रार्थना वीरुलु अंटारु. उन्हें ही प्रार्थना के वीर कहते हैं. वाले प्रेयर पावर अंतर. हालेलुया. प्रेयर पावर कहते हैं. कदंडी इस तरह के पुड़ को माटा ने दी. हमेशा इस तरह का एक बात कहा करती थी. देवुनि बिड्डलु देवुनि सेवकुलंट. खुदा के जो बच्चे वो खुदा के सेवक है. लोपल इंत बादुन्ना बैठ चिरनवुतो उंडालंट. जो है अंदर चाहे कितना भी दुख हो लेकिन ऊपर चेहरे पे जो हमेशा मुस्कान रहना चाहिए. हालेलुया. लोपल इंत बादुन्ना इतरुल गुरिंचि प्रार्थना चेयगलगाल नुव्वु. जो है चाहे अपने अंदर कितना भी दुख हो लेकिन दूसरे इंसान के लिए तुम प्रार्थना करने वाले रहना चाहिए. ना कष्टमे पोतलेदु मन इतरुल गुरिंचि एम प्रार्थना चेयालनि कादु. मेरी मुसीबतें दूर नहीं हो रही मैं दूसरों के लिए प्रार्थना करना क्या कहकर नहीं. हालेलुया. हालेलुया. कदनि काबट्टि इसलिए आप प्रार्थना लो. उस प्रार्थना में हाँ रीति का प्रार्थना जेस्तु उन्टे इतर लोग रिंच उस प्रकार से जब आप दूसरों के लिए प्रार्थना करते रहते अंटे हो विश्वास समेत तो ना तो विश्वास रख रहे हो. नायक का समस्या शाश्वत मुगादु कि मेरी ये जो समस्या है वो हमेशा की नहीं है. काबट इतर लोग रिंच प्रार्थना जेस्ता में इसलिए हम दूसरों के लिए प्रार्थना ना को प्रार्थना उन्दी ना गुरिंच प्रार्थना जेसे वाल उन्नरु. मेरे लिए प्रार्थना करने वाले लोग हैं. ना गुरिंच प्रार्थना जेसे संगम उन्नदी सेवकुलु उन्नरु. मेरे लिए प्रार्थना करने वाली कलीसिया है सेवक है. ना गुरिंच प्रार्थना जेसे तल्लीदंड्रुलु उन्नरु. मेरे लिए प्रार्थना करने वाले माता पिता है. ना गुरिंच प्रार्थना जेसे भार्य उन्नदी. मेरे लिए प्रार्थना करने वाली पत्नी है. प्रार्थना जैसे भर्त उन्नडु. प्रार्थना करने वाला पति है. पिल्ललु उन्नरु. बच्चे हैं. खानी इतरुलकु एवरु उन्नरु. लेकिन दूसरों के लिए वाला गुरिंचि प्रार्थना जैसे वाले एवरु उन्नरु. दूसरों के लिए प्रार्थना करने वाले कौन है? वाला कोरकु मनं प्रार्थना चेयबोतुन्नामंडि. उनके लिए हम प्रार्थना करने वाले हैं. हालेलुया. हालेलुया. एवरैते प्रार्थना तेलियनि वाळ्ळु उंटारु. जो प्रार्थना के बारे में नहीं जानने वाले लोग होते हैं. समस्या कोरकु लोकमंत वेतुकुतुन्नारु. वो अपनी समस्या के कारण जो पूरी दुनिया ढूंढ रहे हैं. देवुडु तेलियनि परिस्थितिलो जो खुदा को ना जानने वाले गुरिंचि मनं प्रार्थना चेयालंडि. हम उनके लिए जो है हमें प्रार्थना करनी है. मन चुटपकन परिसरालो उद्योगालो एक्कडैना सरे हमारे आसपास हो या हमारे जो नौकरी की जगह जहां कहीं भी हो इंड चुट एक्कडैना सरे अपने घर के आस पड़ोस में या जहां कहीं भी हो वाला గురించి ప్రార్థన చేస్తున్నారా మీరు? क्या तुम उन लोगों के लिए प्रार्थना कर रहे हो? आयो को भारम మీరు మోస్తున్నారా? क्या तुम उस बोझ को उठा रहे हो? అసలువ మీరు మోస్తున్నారా? उस క్రూస్ को क्या तुम उठा रहे हो? హల్లెలూయా. హల్లెలూయా. ఒకప్పుడు ఎవరో నీ గురించి ప్రార్థన చేస్తే నువ్వు రక్షించబడ్డావు. एक समय किसी ना किसी ने तुम्हारे लिए प्रार्थना किए तभी तुम उद्धार पाए हो. మరి ఈ రోజు నువ్వు ఎవరి గురించి ఇతరుల గురించి ప్రార్థన చేయడానికి సిద్ధంగా ఉన్నావా? क्या तुम दूसरे लोगों के लिए प्रार्थना करने के लिए तैयार हो? అది నా పని కాదు అని కాదు గానీ ये मेरा काम नहीं है ऐसा कहकर नहीं. ये समस्त లోకాన్ని రక్షించే భారము దేవుడు ఎవరికి ఇచ్చిండంటే నీకు ఇచ్చిండంట. హల్లెలూయా. ఈ दुनिया को उद्धार दिलाने का ये जो बोझ है खुदा ने तुमको दिए रखा. మనకని అనకండి నాకు ఇచ్చిండనండి. हमें नहीं लेकिन मुझको दिया है कहकर మనము అంటే ఇన గాకపోతే ఆయన గాకపోతే ఆయన చేస్తాడులే అని అనుకుంటాము. हम माने मैं ना करूं तो दूसरा नहीं तो तीसरा करेगा कहकर లేదు నాకు ఇచ్చిండాయి కో समस्त లోకాన్ని రక్షించే బాధ్యత. नहीं ये कहना चाहिए कि मुझको दिया है खुदा ने कि सारी दुनिया को समस्त लोकानिकी सुवार्त चेप्पे बाध्यता नाकु इच्चिनाडु. सारी दुनिया को सुसमाचार कहने का ये जो बोझ खुदा ने
मुझको दिया है क्या समस्त लोकम గురించి ప్రార్థన చేయడం బాధ్యత నాకు ఇచ్చినాడు सारी दुनिया के लिए प्रार्थना करने की ये जिम्मेदारी खुदा ने मुझको दी है అప్పుడు నీ సమస్యలు పోడమే కాదంట तुम्हारी समस्या ही दूर नहीं होना लेकिन పోయింది పొందుకోవడం కాదంట तुमने जो खोया वो पाना यही పోయినాడు కదా ఇంకా రెండింతలుగా ఎక్కువ దేవుణ్ణి కీయబోతుండండి హల్లెలూయా ఇంకా खोया है उसका दो गुना खुदा तुमको देने वाला है రెండింతలు ఎక్కువ మనం పొందుకోబోతున్నాం दो गुना ज्यादा हम पाने वाले हैं రెండింతలు ఎక్కువగా పొందుకోవడానికి ఆయొక్క కీ ఏంటంటే दो गुना ज्यादा पाने की वो चाबी ये है ఇతరుల గురించి ప్రార్థన చేయడంలో कि जो है दूसरों के लिए प्रार्थना करना है రెండింతలుగా పొందుకుంటుంటారు तभी हम दो गुना पाते हैं హల్లెలూయా హల్లెలూయా మరి అంత ఫోకస్ గా మనం దేవుని పట్ల ఉండాలా हमें उतना जो खुदा की ओर जो अपनी दृष्टि बनाए रखनी चाहिए హల్లెలూయా హల్లెలూయా కదా అలాంటి దృష్టితోని మనం ఉండాలి దేవుని పట్ల खुदा के प्रति हमें ऐसी दृष्टिकोण के साथ रहना है మరి స్టీఫెను విషయంలో స్టీఫెన్ के विषय में అందరూ ఆయనని రాళ్లతో కొడతా ఉంటే సబ్ ఉస్ పర్ జో పత్త ఫేక్కర్ ఉసే పీట్ రహే థే అపొస్తల కార్యము 7వ అధ్యాయంలో ఉంట చూడండి అపొస్తల కార్యము 7వ అధ్యాయం 54వ వచనములో जो है प्रेरितों की पुस्तक उसका 7वां अध्याय उसका 54वां वचन वारी మాటలు విని కోపముతో మండిపడి అతనిని చూచి పళ్ళు కొరికిరి అయితే అతడు పరిశుద్ధాత్మతో నిండికొనిన వాడై ఆకాశం వైపు తేరి చూచి దేవుని మహిమను యేసుదేవుని కుడిపార్శ్వమందు నిలిచి ఉండుటను చూచి ఆకాశం తెరువబడుటయు మనుష్య కుమారుడు దేవుని కుడిపార్శ్వమందు నిలిచి ఉండుటయు చూచుచున్నానని చెప్పెను అప్పుడు వారు పెద్ద కేకలు వేసి చెవులు మూసుకొని ఏకముగా అతని మీద పడి పట్టణపు వెలుపల్లికి అతన్ని వెళ్ళగొట్టి రాళ్ళు రువ్వి చంపిరి సాక్షులు సౌలు అను ఒక యవనుని పాదముల యొద్ద తమ వస్త్రములు పెట్టిరి ప్రభువును గూర్చి మొరపెట్టుచు యేసుప్రభువా నా ఆత్మను చేర్చుకొనుమని స్టెఫెను పలుకుచుండగా వారు అతనిని రాళ్ళతో కొట్టిరి అతడు మోకాల్లోని ప్రభువా వారి మీద ఈ పాపము మోపకుమని గొప్ప శబ్దముతో పలికెను ఈ మాట పలికి నిద్రించెను హల్లెలూయా హల్లెలూయా కదండి స్టీఫెను చూడండి దేకో స్టీఫెన్ ఆయన మీద ఉన్నకే ఉపర్ కోపముతోని ప్రజలు ఉన్నారంట గుస్సేసే లోక్ తే పండ్లు కొరుకుతున్నారంట నేను చూడగానే ఉసే దేఖతే లోక్ జో అప్నే దాంత్ పీస్ రహే తే మరి నిన్ను చూడగానే తుమే దేఖతే హి అలాంటి ప్రజలు ఉండొచ్చు వెసి ప్రజా హోగి కుల్లుకునే ప్రజలు ఉండొచ్చు జబడి చే జలాప దిఖాతే హో ఉన్న ప్రజలు ఉండొచ్చు గుస్సా దిఖాతే హో తుమారే ప్రతి నిన్ను చిన్న చూపు చూసే ప్రజలు ఉండొచ్చు తుమే నీచి నజరో సే దేఖనే వాలే లోక్ ఏమి చేయగలుగుతావ్ అన్న ప్రజలు ఉండొచ్చు తుమ్ క్యా కర్ పావోగే ఎసా కహనే వాలే లోక్ ఏమి చేయలేడు అన్న ప్రజలు ఉండొచ్చు తుమ్ కుచ్ నహీ కర్ పావోగే ఎసా కహనే వాలే లోక్ హల్లెలూయా హల్లెలూయా అలాంటి వాళ్ళ మధ్యలోనే మనం బతకబోతున్నాము ऐसे लोगों के बीच में हम जीने वाले हैं కానీ స్టీఫెన్ వలే బతకబోతున్నాము లేకిన్ స్టీఫెన్ के जैसे हम जीने वाले हैं అలాంటి వాళ్ళు ఉన్నప్పటికీ जब ऐसे लोग रहते फिर भी వాళ్ళు మనను ప్రార్థన చేయనియరు वो हमें प्रार्थना करने नहीं देते हैं దేవుని మీద దృష్టి పెట్టనివ్వరు हमारी నిగాహ खुदा पर डालने नहीं देते हैं కానీ నీ దృష్టి స్టీఫెన్ వలే ఉండాలంట लेकिन तुम्हारी जो निगाह స్టీఫెన్ के समान होनी चाहिए అంతమంది ఆ రీతిగా చేస్తున్నా చా ఇత్తే सारे लोग इतने प्रकार से वो कर रहे थे ఆయన ప్రార్థన పూర్వకంగా लेकिन वो तो प्रार्थना पूर्वक దేవుని చూస్తా ఉన్నాడు वो खुदा की ओर ही देख रहा था దేవుని చూస్తా ఉన్నాడు वो खुदा की ओर ही देख रहा था సింహాసనాన్ని చూస్తా ఉన్నాడు ఈ సింహాసన కో వో దేఖ్ రహా థా ఆయన కృపాశరున్న ఆయొక్క యేసు ప్రభుని చూస్తా ఉన్నాడు దైని ఆన్ మౌజూద్ యేసు మసీహ్ కో వో దేఖ్ రహా థా హల్లెలూయా హల్లెలూయా ఆ దేవుని చూస్తూ ఉండగా ఉస్ खुदा కో జో వో దేఖ్ రహా థా చూడండి నా ఆత్మను తీసుకో యేసు ప్రభువా మేరీ ఆత్మా కో లే లో యేసు మసీహ్ అక్కడ ఇంకొక విషయం ఏంటంటే వా పర్ ఏక ఔర్ బాత్ యే హై ఆయన ఆయొక్క రాలని లేతే ఆయొక్క కోపాని ఆయొక్క పండ్లు కొరికి ఆ విషయాలన్నీ కూడా ఆయన ఎందుకు చూస్తలేడు అంటే వో ఉన్ సారే దృశ్యం కో కిస్ లియే నహీ దేఖ్ రహా వో ఉన్కా పత్తా ఉన్కా పిట్టా ఉన్కా దాంత్ పరిశుద్ధాత్మతో నిండుకొనిన వాడై ఉండెను క్యూకి వో పవిత్ర ఆత్మా సే భర్పూర్ హువా హై నీ ప్రార్థనలో ను పరిశుద్ధాత్మ చేత నింపబడి ఉండాలా తుమే చే తుమారి ప్రార్థన మే పవిత్ర ఆత్మా సే భర్పూర్ హువే నీ ఆ ప్రార్థన చేసే ధైర్యం ఎప్పుడు వస్తదన్నంటే ఆ ప్రార్థన కనికి హిమ్మత్ కబ్ ఆతీ హై ఆ చుట్టుపక్కల పరిసరాతల మీద ఆయొక్క పరిసరాల మీద దృష్టి పెట్టకుండా దేవుని దృష్టి దేవుని మీద దృష్టి ఎప్పుడు పెట్టగలుగుతావంటే తుమారే చారో ఆర్ మౌజూద్ మాహోల్ పర్ జో తుమ్ జో హై నిగాహే నా టికా స్టీఫెన్ వలె పరిశుద్ధాత్మ చేత నిండిన వాడై ఉండాలి నువ్వు తుమే జే స్టీఫెన్ కే సమాన్ పవిత్ర ఆత్మా సే భర్పూర్ రహనా హై దేవుని ఆత్మ చేత నింపబడిన వాడై ఉండాలి నువ్వు తుమే జే ఖుదా కీ ఆత్మా సే భర్పూర్ హువే రహనా హై నింపబడి నువ్వు ప్రార్థన చేస్తూ ఉన్నప్పుడు అంట జబ్ తుమ్ పవిత్ర ఆత్మా సే భరే హువే ఒక ప్రార్థన కర్తే హో దేవుడే కనిపిస్తాడు గాని ఇంకా ఏవి కూడా నీకు కనిపించవు తబ్ తుమ్కో సిర్ఫ్ ఖుదాయి దిఖాయి దేతా హో కుచ్ నహీ హల్లెలూయా హల్లెలూయా ఆ రీతిగా ఉస్ ప్రకార్ సే ఏమనుంది చివర్లో అక్కడ క్యా కే కా అంత్ మే లిఖా హై ఆయన మరణించలేదు గాని వో మరా నహీ హై లేకిన్ ఆయన నిద్రించిండంట
वो सोया हुआ है, మరణించలేడు గాని वो मरा नहीं है, ఆయన నిద్రించిండంట वो सोया हुआ है। హల్లెలూయా హల్లెలూయా కొత్త నిబంధనలో నై నియమ మే చూడండి ఆయకు మనందరము కూడా देखो हम सब ఆ దేవుని చూస్తూ उस खुदा की ओर देखते हुए ఒక సమయంలో నిద్రలోకి పోవాలి గాని एक समय हमें नींद में जाना है लेकिन ఆయొక్క మరణము నరకం అనేది మనం చూడకూడదు। हम जो उस मृत्यु को उस नरक को हमें नहीं देखना है। నువ్వు నిద్రలోకి ఎప్పుడు పోగలుగుతావంటే तुम कब नींद में चले जाओगे? పరిశుద్ధాత్మ చేతను నింపబడి ఉండాలా। जब तुम्हें जो है पवित्र आत्मा से भरपूर रहना है। దేవుని చూస్తూ ఉండాలా। खुदा को तुम्हें देखते रहना है। హల్లెలూయా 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 కదనొక వాక్యం సెలవిస్తుంది నీ శత్రుల ముందు నేను నీకు భోజనము। वचन कहता है कि तुम्हारे शत्रुओं के आगे मैं तुम्हारे लिए సిద్ధపరుస్తాను। भोजन तैयार करूंगा। అంటే ఈ లోకానుసరంగా వాళ్ళ ముందు నీకు భోజనాలు పెట్టడం కాదు। इस దునియాదారికి అనుసార उनके सामने तुम्हारे लिए भोजन तैयार करना नहीं। శత్రు ఉన్నప్పటికీ लेकिन जब तुम्हारे శత్రు వలే నీ చుట్టుపక్కన అందరూ ఉన్నప్పటికీ चाहे స్టెఫెన్ के जैसे चारों ओर लोग थे वैसे तुम्हारे चारों ओर रहने पर भी तुम्हें क्या करना है? आत्मिक आहार ने नु पुजिस्तु ఉండాలంట। तुम्हें इस आत्मिक आहार को जय खाना है। वाक्यानि చదువుతా ఉండాలంట। तुम्हें वचन को पढ़ते रहना है। वाक्यम వింటూ ఉండాలంట। वचन को सुनते रहना है। చాలా మంది అవును సమస్యలతో నొస్తా ఉంటారు ఇక్కడికి। हां बहुत से लोग जो समस्याओं के साथ आते हैं यहां पर నొస్తా ఉంటారు ఇక్కడికి। बड़े दुख में जो लोग होते हुए आते हैं वाक्यम వినలేకపోతుంటారు। वो जो वचन नहीं सुन पाते हैं। నీ యొక్క దృష్టంత కూడా तुम्हारी सारी निगाहें समस्य మీదనే तुम्हारी समस्याओं पर ही దృష్టంత కూడా तुम्हारी निगाहें నీ యొక్క జీవితం మీదనే तुम्हारे जीवन पर ही నీ అప్పుల మీదనే तुम्हारे कर्जों पर ही నీ రోగం మీదనే तुम्हारी बीमारी पर ही నీ శత్రుల ముందు तुम्हारे शत्रुओं के आगे సిద్ధపరుస్తున్నంటే భోజన సిద్ధ కరణ ఈ రోజు నీ శత్రు ఎవరమ్మా? तुम्हारे शत्रु నీ రోగం నీ శత్రువా? तुम्हारी बीमारी है के तुम्हारा शत्रु? నీ యొక్క సంతానము లేకుండా చేసిన సైతాన్ నీ శత్రువా? तुमको संतान नहीं हुए जैसा करने वाला शैतान है क्या तुम्हारा शत्रु? లేకపోతే మనుషులలో సాతాను గాడు దూరి నీకు శత్రుగా ఉన్నారా? నేను తో ఇన్సాన్ के अंदर शैतान घुस कर वो तुम्हारे विरुद्ध शत्रु के समान है। शत्रु मुंद अंटा ई रोज उन शत्रुओं के आ शत्रु ई रोज నిన్ను చూస్తుందంట। वो शत्रु आज के दिन ई रोज ही प्रेयर पर चर्च लो इनकी ईमे गानी ईने गानी वाक्यम विनकूडा చేయాలి నేను। जहे इस प्रेयर पर चर्च में इस व्यक्ति को इस स्त्री को वचन नहीं सुनने देना। वाक्य पूजించకుండా టెన్షన్ పెట్టాలా। ये वचन को ना खाए जैसा इस प्रकार की परेशानी से ఆలోచనలు మళ్ళించాలా। इनके जो सोच विचारों को पलटा देना है। అన్ని కూడా మళ్ళించాలి వాక్యము నుంచి। जहे उन्हें उस वचन से जो पलटा देना है। కానీ కొందరు ఉంటారంట लेकिन थोड़े होते हैं। सातन वारीदिगा चेस्तु नपड़गी। चाहे शैतान वैसा करता भी रहे। वालु वाक्यानि पूजिस्तु उंटारु। वे तो जो है वचन को वाक्यम खाते हैं। विंटू उंटारु वालु। वचन को सुनते रहते हैं। आ वाक्यानि तिंटा उंटारु। वो उस वचन को खाते रहते हैं। देवुडु नीकु भोजनंगा ई ओक वाक्यानि सिद्धपरिचिंडु। खुदा ने भोजन के तौर पर इस वचन को तुम्हारे लिए प्रति आदिवारं प्रति रोज नीकु वाक्यानि सिद्धपरिचिंडु। हर रविवार हर दिन तुम्हारे लिए जो है नी शत्रुल मुंदु ई ओक वाक्यानि नु पूजिंचु। जय तुम्हारे शत्रु के आगे तुम इस वचन को खाओ। हालेलुया हालेलुया। शत्रु ने वाक्य చదవకుండా చేస్తా ఉంటాడు। శత్రు తుమే వచన పడనే నహీ దేతా కానీ ను చదువుతా ఉండాలి। లేకిన్ తుమే పడతే రహనా హై వింటూ ఉండాల మే సుంతే రహనా హై। హల్లెలూయా హల్లెలూయా। ఆ శత్రును ఎప్పుడు ఎంత అయితే ఇగ్నోర్ చేస్తావో తుమ్ జిత్నా జో హై ఉసే నజర్ అందాజ్ కర్ తుమే శత్రు కో లోకిన్ వెళ్తూ ఉంటావో జిత్నా జ్యాదా తుమ్ వచన మే చల్తే జాతే రహోగే ఆ శత్రు కంటా ఓ శత్రు కో జో హై ఎంత చేసినా ఏంది మే ఈ రీతిగానే వాక్యము లోకి వెళ్తా ఉన్నది। మే చాహే ఇస్కే సంగ్ జిత్నా బి కరు ఆత్మహారము తింటా ఉన్నది। ఆత్మిక ఆహారము ఆయన నామే బలపరుచుకుంటూ ఉన్నది। యమ్నే ఆప్కో బలవంత్ బనా రహా ఇంకా ఎన్ని సమస్యలు పెట్టినా ఈ రీతిగానే ఉన్నది। చాయ్ కిత్తి బి సమస్య ఐసే లేకరో యే ఎస్ దేవునే చూస్తున్నది। యే ఖుదా కి ఓర్ దేఖ్ రహీ హై। దేవునే చూస్తూ ఉన్నది। స్టెఫెన్ కే జైసే ఖుదా కి ఓర్ దేఖ్ ఇంకా ఎన్ని రాలు విసరాలా చాయ్ ఆర్ కిత్తి హమే పత్తర్ ఇన్కి హల్లెలూయా హల్లెలూయా। ఇంకా ఎన్ని చేసిన వేస్ట్ వ్యర్థం అనుకొని అబ్ చాయ్ కిత్తా బి కరో యే సబ్ వ్యర్థ ఆ వాక్యమును పూజిస్తుంటే ఆయక సాతన్ గాడు కాల్తా ఉంటాడు। జబ్ వచన్ కో పడతే రతే ఉస్కా భోజన్ కట్ట తో వచన్ ఓయ్ ఒక మంటలేను పరిచలేను ఇంకా ఇస్ ఆప్ కో మే ఓర్ నహీ సే ఇమే ఎంత వెంటిన సమస్యలు ఈమే चाहे कितनी भी समस्या इसको खालुस्तु नहीं होना दी मुझे तो जला दी जा रही है। मैं यहाँ नहीं रह सकता हूँ। अरे सातारु पारी पोता दंडी देखा शैतान जब वो भाग जाए। हालेलुया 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 हालेलुया। अब अपनी छुट्ट बकर ये रीति परिस्थिति वालों ना चाहे आपके आचारों और कैसी भी प्रार्थना लेने नहीं उंडाला तुम्हें जो प्रार्थना में रहना आ वाक्य बोलो ने उंडाला उस वचन में तुम्हें बने रहना है। दृष्टांत देवाती देव निमित्त तुम्हारी नजरे निगाहें उस खुदा पर ही टिकी रहनी चाहिए। हालेलुया समस्या वाले ने राले कबूतर ना ना संगाने की समस्या के कारण में जो कलीसिया को नहीं आ पा रहा हूं ना నన్ను ఉద్యోగంలో బాధ పెడుతున్నారు కాబట్టి నేను ప్రార్థనకి సమయం పెట్టలేకపోతున్నా। నౌకరికి జీవమే ముజే బడా దుఖ్ దియా జా రహా హై ఇస్ కారణ మే జో హై ప్రార్థనా కో జో హై కలీసియా కో జో సమయ నహీ దే పా రహా హూం। లోకంలో ఏమున్నా సరే చాహే కైసా భీ హో కిస్ దునియా మే నీ దృష్టంత దేవుని మీదనే ప్రార్థనలో వాక్యంలో ప్రార్థనలో వాక్యంలో ప్రతి రోజు ఉండాలా। తుమారి నిగాహే కేవల్ ఖుదా మే ప్రార్థనా మే వచన్ మే జో ప్రతిదిన్ రహనీ చాహియే। హల్లెలూయా హల్లెలూయా। అప్పుడు గాని తభీ సాతాను నీ నుంచి పారిపోతు వో శైతాన్ తుమారే పాసే భాగ్ జాయేగా। హల్లెలూయా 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 హల్లెలూయా। ఈ దృష్టాంతను దేవుని మీద పెట్టినప్పుడు ఏమైతుందో తెలుసా? జబ్ తుమ్ అప్నీ నిగాహోకో ఖుదా పర్ టికాయే రఖోగే తో క్యా హోగా?
ఇప్పుడు సూర్యుడు వెలుగునది దేఖో అబ్ సూరజ్ కి రోషనీ హై భూలోకమంతా కూడా సారీ పృథ్వీ భర్ వెలుగునిస్తున్నది వో జో ఉజ్యాలా దేతా హై కానీ లేకిన్ ఎప్పుడైనా మీరు చేసి ఉన్నారు గానీ ఆపనే కబీ ఐసా కియా హోగా కి నహీ ఒక భూతద్దము जहे एक जो है मैग्निफाइंग देवुनि मीद पेट्टडम अंटे अपना सारी निगाहें खुदा पर टिकाए रखना माने सूर्यडु मंडे सूर्य उन्नप्पुडु जब वो जलता हुआ सूरज जब होता है पेपर पेट्टि तुम एक जो कागज रख के भूतद्दम पेट्टिनाम अनुको जब तुम जो मैग्निफाइंग ग्लास के सिरे से देखते हो अंटे आ योक्क सूर्यनि इंकानु అక్కడే దృష్టి పడేలాగా అక్కడే ఆయొక్క రేస్ పడేలాగా ఆ వెలుగు పడేలాగా చేస్తున్నావు జై సూర్జ్ కి కిర్నే ఓ జాలా ఉసి కాగజ్ ప పడేజ్ కేకర్ ఆప్ జై వో లగాకర్ రఖతే మాగ్నిఫైయింగ్ గ్లాస్ ఆ కిర్నాలన్నీ ఒకటే దగ్గర పడేలాగా ఓ సూర్జ్ కి కిర్నే ఏకీ జగే ఆయే జైసా ఆప్ కర్తే హో ఆయొక్క భూతద్దం పెట్టినప్పుడు ఉస్కే లియే ఆప్ జబ్ ఆప్ మాగ్నిఫైయింగ్ గ్లాస్ రఖతే హో ఆ పేపర్ మీద భూతద్దం పెట్టినప్పుడు జబ్ ఉస్ కాగజ్ కే ఉపర్ మాగ్నిఫైయింగ్ గ్లాస్ పేపర్ ఏమైతదంట తో ఓ కాగజ్ క్యా హోతా హై పేపర్ లేమైతది క్యా హోతా హై ఓ కాగజ్ ఒక అగ్ని అనేది రగులుతదంట హల్లెలూయా ఆగ్ లగ్ జాతీ హై ఒక మంట అనేది పుడుతది అక్కడ ఉస్మే ఆగ్ లగ్తీ హై వో జల్నే లగ్తా హై నీలో అగ్ని రగలడానికి తుమారే అందర్ వో ఆగ్ ఉత్పన్న హోనే కే లియే నీలో అగ్ని రగలడానికి తుమ్మే వో ఆగ్ భడక్నే కే లియే చుట్టు పక్కన పరిసరాలను వదిలేసి అప్నే ఆస్ పాస్ కి సారే పరిస్థితియో కో ఛోడ్కర్ నీ దృష్టంత దేవుని మీద పెట్టాలంట తుమారీ నజరో కో తుమ్మే ఖుదా పర్ టికాయ రఖనా హై సూర్యుడు లోకమంత ఈ భూలోకమంతటికి వెలిగించినట్టు కాదు జైసే సూర్యది సారీ పృథ్వీ కో జో ఉజ్యాలా దేతా వేసా నహీ ఆద్వరం వాక్యం ఇంటినా ఇంటికి వస్తున్నా ప్రతిరోజు ఒక ప్రార్థన చేసుకుంటున్నా పోతున్నా అనడం కాదు जय रविवार के दिन आ रहे वचन सुन रहे प्रतिदिन एक प्रार्थना कर रहे जा रहे बस यही नहीं आ रीति के जैसे आओ नुनु వెలుగులోనే ఉన్నావు हां ऐसा करने से तुम उजाले में ही हो सूर्य లోకమంతా వెలిగించినట్టు వెలుగులోనే ఉన్నావు जैसे सूरज सारी पृथ्वी पर जो उजाला देता वैसे तुम उजाले में ही हो खाली प्रार्थना वीरులు लेकिन प्रार्थना के जो वीर है ఒక మండె అగ్ని వలే ఉండాలంటె वो जलने वाली अग्नि के समान आ रहे सूर्य की पेपर की భూతద్దం పెట్టినట్టు जैसे सूरज की किरणों को उस कागज की ओर जो एक मैग्निफाइंग దేవుని మీద నీ దృష్టి ఆ భూతద్దం లాగా పెట్టాలంట इतर प्रार्थना करते रहना है तुम्हें हालेलुया ఆ రీతిగా ఉన్నప్పుడు ఉస్ ప్రకార్ సే రహనే పర్ లో ఏముంటదంట తుమ్మే క్యా హోతా హై ఆయొక్క అగ్ని అనేది రగుల్తదంట వో అగ్ని జో తుమారే అందర్ భడకుతీ హై అగ్ని తో నిను రగుల్తూ ఉంటావంట ఉస్ అగ్ని కే సాత్ తుమ్ జో జల్నే లగ్తే హో హల్లెలూయా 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 కదండి మరి ప్రార్థనలో ఉండాలంటే ప్రార్థన మే రహనంతో నిన్ను నువ్వు తుమ్మే అప్నే ఆప్ కో కీర్తనలు 35వ అధ్యాయం 13వ వచనములో చూడండి భజన సంహిత కి పుస్తక 35వ అధ్యాయం 13వ వచనం దావీద్ అంటాడు దావీద్ యే కేతా హై కీర్తనలు 35వ అధ్యాయము 13వ వచనములో భజన సంహిత పుస్తక 35వ అధ్యాయం 13వ వచనం వారు వ్యాధితో ఉన్నప్పుడు గోనె పట్ట కట్టుకొని ఉపవాసము చేత నా ప్రాణమును ఆయసపరుచుకొంటిని అయినను నా ప్రార్థన నా ఎదలోనికే తిరిగి వచ్చి ఉన్నది అతడు నాకు చెలికాడైనట్టును సహోదరుడైనట్టును నేను నడుచుకొంటిని తన తల్లి మృతి నొందినందున దుఃఖ వస్త్రములు ధరించిన వానివలె కృంగుచుంటిని Hallelujah. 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 I humble my soul with fasting, and my prayer returned into my own bosom. Hallelujah. Hallelujah. కదండి నా ఆత్మని నేను నా ప్రాణాన్ని నేను తగ్గించుకుంటున్నాను. मैं अपनी आत्मा को मेरे प्राणों को मैं खुद को जो झुकाता हूं. ప్రార్థనలో నిన్ను నువ్వు తగ్గించుకోవాలా. ప్రార్థన మే आपको खुद को झुकाना యేసు ప్రభువా నేను ఏమి చేయలేను యేసు ప్రభువా. ప్రభు మే कुछ नहीं कर सकता हूं. ఇది నేను చేయగలిగినది కాదు యేసు ప్రభువా. मैं ये कर सकता हूं जैसा नहीं है ये. కానీ నీ వల్ల సాధ్యము. केवल प्रभु आपके द्वारा ही मुमकिन है. నీ వల్ల సాధ్యమవుతది. आपके द्वारा ये मुमकिन होगा प्रभु. అలాంటి ప్రార్థనలో ఉండాలా. ఎక్కడ ऐसे प्रार्थना में रहना है. యేసు ప్రభువని ఇంకా తెలుసుకోవడం అంటే ఏంటి? యేసు మసీహ కో ఆట్ జాన్న మనే క్యా. యేసు ప్రభు గురించి చెప్తున్నది. వచన యేసు మసీహ కే బారే మే కేతా హై. ఆ దేవుని ముందు నిన్ను నువ్వు తగ్గించుకో. ఉస్ ఖుదా కే ఆగే ఖుద్ కో తుమ్ జో ఝుకా లో. ఆ దేవునికి నువ్వు కావాల్సినంత ఆయొక్క మర్యాద గానివ్వు. जय खुदा को जो जरूरी मर्यादा देनी है वो तुम दो उन्हें घनता नहीं वो यीशु प्रभु की वो आदर तुम उस प्रभु यीशु मसीह को दो आ रीति का यीशु प्रभु ने प्रार्थना लो తెలుసుకుంటూ ఉండాలి उस प्रकार से तुम्हें अपनी प्रार्थना में प्रभु यीशु मसीह को जानना है यीशु प्रभु अनु गोप देवुड़ यीशु प्रभु यीशु मसीह अब महान खुदा हो राजा के राज्य यीशु प्रभु अब राजाओं के राजा हो नित्युडगो तंद्रे यीशु प्रभु अब अनंत काल के पिता हूं ये पार्टी वान यीशु प्रभु मैं किस लायक हूं प्रभु ना वल्ल इदि खा यीशु प्रभु ये मेरे द्वारा नहीं हो पाएगा आपके हाथों में मैं सौंप रहा हूं आज के दिन प्रार्थना लो उंडाला क्या तुम्हें प्रार्थना में रहना है
హల్లెలూయా హల్లెలూయా కదా నా రీతిగా ప్రార్థనలో ఉంటున్నప్పుడు ఉస్ ప్రకాశ జబ్ తుమ్ ప్రార్థన మే రహోగే దేవునితోని నీకు కనెక్షన్ అనేది ఏర్పడుతది జబ్ తుమారా సంబంధ ఖుదా సే జుడ్ జాయేగా పాత నిబంధనలో పురాణ నియమ మే అందరు కూడా సబ్ ఉపవాసం చేస్తూ ప్రార్థనలో ఉంటుండే ఉపవాస కర్తే హే ప్రార్థన మే రహా కర్తే దేవుడు వాళ్ళ దేశాలను రక్షించినడు ఖుదానే ఉన్కే దేశం కో బచాయా హే దేవుడు వాళ్ళకున్న శోధనలు కొట్టివేసినడు ఖుదానే ఉన్ పర్ ఆనే వాలే శోధనో కో జే దూర్ కర్ దియా హే వాళ్ళకున్న గండాలను కొట్టివేసినడు ఉన్కే ఉపర్ జో హే విపత్తి ఆ రహీ తీ ఉనే దూర్ కియా హే హల్లెలూయా హల్లెలూయా చూడండి మార్కు సువార్త 2వ అధ్యాయములో మార్కుస్ కి పుస్తక దూసరా అధ్యాయం 20వ వచనములో 20వ వచన మే లిఖా అందరూ అంటారంట సబ్ యే కహతే హే కి యేసు ప్రభువా మరి నీ శిష్యులందరూ కూడా కి యేసు మసీ ఆప్కే జో చేలే హే ఆత్మ పొందుకొట్లేరు ఇంకా ఎందుకు అని అంటే వే అభీ భీ ఆత్మా నహీ పా రహే కిస్ లియే కేగా పూచ్నే పర్ మార్కు సువార్త 2వ అధ్యాయం 20వ వచనం మార్కుస్ కి పుస్తక దూసరా అధ్యాయం ఉస్కా 20వ వచన పెళ్లి కుమారుడు వారి యొద్ద నుండి కొనిపోబడు దినములు వచ్చును ఆ దినములలోనే వారు వారు ఉపవాసం చేతురు హల్లెలూయా కదా యేసు ప్రభుతో ఉన్నప్పుడంట జబ్ యేసు మసీ తే తబ్ వీళ్ళందరూ ఉపవాసం చేయట్లేరంట తబ్ యే సబ్ కోయి జో హే ఉపవాస్ నహీ కర్ రహా థా యేసు ప్రభు ఉపవాసం చేస్తుండే యేసు మసీ కర్ రహే తే ఉపవాస్ ప్రార్థనలో ఉంటుండే వే ప్రార్థన మే రహా కర్తే తే వీళ్ళు యేసు ప్రభుని వెంబడిస్తూ ఉండే యే యేసు మసీ కే పీచే చలా కర్తే తే యేసు ప్రభుతోని ప్రార్థన యేసు ప్రభుకి ప్రార్థన చేయకపోతుండే అప్పుడు జో హే తబ్ యేసు మసీ ప్రభు కే సే జో హే వో ప్రార్థన నహీ కర్తే తే కేవలం యేసు ప్రభుతో నడుస్తూ ఉండే సిర్ఫ్ యేసు మసీ కే సాథ్ చలా కర్తే తే యేసు ప్రభుతోని తింటూ ఉండే నిద్రిస్తూ ఉండే వే యేసు మసీ కే సాథ్ ఖాతే తే వే సోతే తే ప్రార్థన చేయకపోతుండే ప్రార్థన వే నహీ కర్తే తే అయితే జనాలందరూ అడుగుతున్నారంట తో లోక్ సబ్ పూచ్తే తే అక్కడ నాయక మత పెద్దలందరూ అంటున్నారంట వాకే ధర్మ కే జో ప్రాచీన వే పూచ్తే మరి మరి వీలు కహతే కి యే జో తుమారే చేలే వీలు ఉపవాసం ఉంటలేరు వీళ్ళు ప్రార్థన చేయట్లేరు ఏంటి యే ఉపవాస్ నహీ రఖ రహే యే నా ప్రార్థన కర్ రహే హే యేసు ప్రభు అంటున్నారంట తో యేసు మసీ ఉన్సే కహతే హే నేను కొనిపోబడే సమయం వస్తది మేరా జో హే జానే కా సమయ ఆయేగా దాని తర్వాత ఉస్కే బాద్ వీలు వీలు ఆ ఉపవాసాలు ప్రార్థనలు చేస్తారు తబ్ యే వో ఉపవాస వో ప్రార్థన వే కరేంగే యేసు ప్రభు కొనిపోబడిన తర్వాత యేసు మసీ కే జే స్వర్గే ఆహరోహణ హోనే కే ఆయొక్క అపోస్తలు ప్రార్థనలు ఉండగా దేవుని ఆత్మ వాళ్ళ మీద దిగిందండి ఆ జ ప్రేరిచే ప్రార్థన మే తే జబ్ జే ఖుదా కి ఆత్మ ఉన్ పర్ ఉతర్ కర్ ఆయీ హే హల్లెలూయా హల్లెలూయా దేవుని ఆత్మ దిగినప్పుడు జబ్ ఖుదా కి ఆత్మ ఉత్రి హే వాళ్ళు ప్రార్థన చేస్తూ ఉంటే వే జ ప్రార్థన కర్ రహే తే అవును చాలా మంది వేచి చూస్తా ఉంటారు హా బహుత్ సే లోగ్ ఇంతజార్ కర్ కే దేఖ్ ఎవరో వచ్చి నా కొరకు ప్రార్థన చేస్తే గాని నేను విడుదల పొందా కి కోయి నా కోయి ఆయేగా జో ఆకే ప్రార్థన కరేగా తబీ జో హే మే చుట్కారా పావుగా కే కర్ ప్రార్థన చేసుకొని విడుదల పొందే జై తుమ్ ఖుద్ ప్రార్థన కర్కే చుట్కారా పానేగా యెషయా గ్రంథం 58వ అధ్యాయం 6వ వచనంలో రాస్తుంటది యెషయా కి పుస్తక యెషయా గ్రంథం 58వ అధ్యాయము 6వ వచనంలో యెషయా కి పుస్తక 98వ అధ్యాయ 58 అధ్యాయ 6వ వచనం దుర్మార్గులు కట్టిన కట్లను విప్పుటయు దుర్మార్గులు కట్టిన కట్లను విప్పుటయు చూడండి ఇవన్నీ కూడా సేవకుడో లేతే ఎవరో ప్రార్థన చేస్తే ఈ యొక్క కట్లు విప్పటం కాదు కట్లని విప్పుకోగలుగుతామంటూ నీకున్న భారము కలిగిన ఖాడి ఉంటే ఏదైనా భారమును మోస్తుంటే అయ్యో ఏంది నా జీవితం ఇంత భారంగా ఉంది అని అనుకుంటుంటే తుమ్జో సోచేకి తుమారా జీవన్ ఇత్నా బోస్ సే దబావువాయి కదా ఇత్సే బోస్ సే భరావువాయి కదా భారము కూడా ఒక వ్యక్తితోని కాదు లేకపోతే దేవాది దేవుడు దిగి నీకు కనిపించి కార్యం చేయడం కాదు గానీ ఉస్ బోజ్ కో దూర్ కర్నే కే లియే కిసి వ్యక్తి కే ద్వారా యా ఖుదా ఖుద్ జో హే ఉతర్ కే ఆకే తుమే దిఖాయి దే కే దూర్ కర్నా ఐసా నహీ నువ్వే ఆ భారాన్ని తీసుకోగా తీసివేయ గలుగుతావంట తుమే అప్నే ఆప్ సే అప్నే ఉస్ బోజ్ కో జో దూర్ కర్ పావోగే ఇంకా బాధింపబడిన వారిని విడిపించుటయు ప్రతి కాడిని విరగగొట్టుటయు నేను ఏర్పర్చుకున్న ఉపవాసం గదా హల్లెలూయా హల్లెలూయా కదండి ప్రార్థన వీరులుగా సరే జబ్ ప్రార్థన కే వీరుకు ఎప్పుడైతే ఒకరు ఉపవాసం ఉండి ప్రార్థన చేస్తారో జబ్ ఏక్ వ్యక్తి ఉపవాస రఖకర్ జే ప్రార్థన కర్తా హే ఇక్కడ అంటున్నది అండ్ దట్ ఈ బ్రేక్ ఎవ్రీ యోక్ అంటే ప్రతి ఒక్క కాడిని నువ్వు విరగొట్టగలుగుతావంట హర్ ఏక్ బోజ్ కి జో లాటి కో జో తుమ్ తోడ్ పావోగే హల్లెలూయా హల్లెలూయా కదండి ప్రార్థన చేస్తున్నాం సరే ఒక లెవెల్ వరకు మనం ఎదుగుతాము హా హమ్ ప్రార్థన కర్ రహే ఠీక్ హే హమ్ ఏక్ హద్ తక్ బఢ్తే హే దాని తర్వాత ఉపవాసం నుండి ప్రార్థన చేస్తుంటే అంట ఉస్కే బాద్ జో హే ఉపవాస కర్ కో జో ప్రార్థన కర్నే పర్ ఒక సేవకుడు నీకు ప్రార్థన చేయక మునుపే जो एक सेवक का तुम्हारे जो प्रार्थना करने से पहले ही లేకపోతే దేవుడు దిగి నీకు కనిపించుగా కార్యం చేయక మునిపే जो है एक खुदा जो है उतर के आके तुम्हें दिखाएगा कार्य करने से पहले చేస్తావు जब तुम उपवास रख के प्रार्थना करते हो నీ కాడి నువ్వు విరగొట్టగలుగుతావంట तुम्हारे बोझ की उस लाठी को तुम तोड़ पाओगे నీ పాదాలు నువ్వు దూరం చేసుకోగలుగుతావంట మే जो जंजीर व बेड़ी है वो तुम दूर कर पाओगे हालेलुया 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 కాబట్టి నీ కాడి నువ్వు విరగొట్టుకోవాలంటే నువ్వు ఉపవాసం ఉండి ప్రార్థన तुम्हारी बोझ की लाठी को तुम्हें खुद तोड़ना है तो तुम्हें उपवास रखकर प्रार्थना करनी है నేను ఉపవాసం ఉండలేనన్నా అని అనలేను అనొద్దు
जब मैं उपवास नहीं कर सकता हूं कहकर ऐसा नहीं कहना है ऑलरेडी ఒక సారి నేను చెప్పినా इससे पहले भी मैंने एक बार कह चुका हूं శరీరము దేవుడు చూడండి కష్టపెట్టాడు तो ये तुम्हारे शरीर को खुदा जो है दुख नहीं देता है నువ్వు చేయగలిగిందే దేవుడు చేస్తా దేవుడు చెప్తున్నాడు వాక్యములో तुम ये जो कर सकते हो वही खुदा कह रहा है वचन में उपवास से प्रार्थना చేయని అంటే నేను చేయలేనని కాదు जे उपवास करके प्रार्थना करने को कहा गया तो माने मैं नहीं कर सकता हूं ऐसा नहीं मॉर्निंग टाइम మనం ఏం చేస్తాం బ్రేక్‌ఫాస్ట్ చేస్తాం सवेरे हम उठ के क्या करते हैं ब्रेकफास्ट करते हैं అంటే ఫాస్టింగ్ ను బ్రేక్ చేస్తున్నావు माने फास्टिंग को ब्रेक करें माने उपवास को तोड़ रहे हो అంటే దాదాపు 12 గంటలు తినకుండా ఉన్నావు माने कम से कम 12 घंटे तो बिना खाए तुम रहे हो కొన్నిసార్లు నీళ్లు తాగకుండా కూడా ఉంటున్నావు थोड़े समय जो है बिना पानी पिए रहते हो అంటే ఈ లోకమంతా ఫాస్టింగ్ చేస్తారు చేయగలుగుతారు पूरी दुनिया जो है ये फास्टिंग ये उपवास कर पाती है ప్రతి శరీరము ఫాస్టింగ్ చేయగలుగుతది हर एक जो व्यक्ति व शरीर है वो ये उपवास कर पाता है हालेलुया हालेलुया దేవుని ఆత్మ చేత నింపబడి ప్రార్థన చేయండి खुदा की आत्मा से भरपूर होकर तुम प्रार्थना भोजन को सिद्ध करने वाले प्रभु माने जो है जब वो शत्रु हो तभी भी तुम जो प्रभु के वचन को पढ़ते हुए उनके वचन को खाते हुए वाक्य जब तुम उनके वचन को खाते रहोगे प्रभु के वचन प्रार्थना वाक्य अनुसार जब प्रार्थना वचन अनुसार तुम करते रहोगे तो देश दृष्टि పెట్టినప్పుడు जब तुम अपनी निगाहों को खुदा पर टिकाए रखोगे अग्नि అనేది రగులుతది तब तुम्हारे अंदर वो अग्नि भड़क उठेगी हालेलुया అవన్నీ కూడా దూరం అయిపోతాయి और वो सब कुछ तुमसे दूर हो जाएगा దాని తర్వాత उसके बाद కొన్ని సమస్యలు ఉంటాయి थोड़ी समस्याएं होती है ఆ సమస్యల గురించి उन समस्याओं के विषय में కొన్ని కాడి ఉంటాయి थोड़े ऐसे बोझ की लाठियां होती है थोड़े ऐसे बंधन व बेड़ियां होती है ఇంకొకటి పరిస్థితిలో अभी भी वो दूर नहीं हो रही उपवास ఉండి ప్రార్థన చేయండి उनके लिए उपवास रख के प्रार्थना करो हालेलुया ఉన్నప్పుడు ఆ ప్రతి కాడి విరగొట్టబడతదంట बोझ की जो लाठी वो तोड़ दी जाएगी प्रवक्ता द्वारा गादु नी द्वारा विरगोट्टबड़ता कोई बड़े भविष्यवक्ता के द्वारा नहीं लेकिन तुम्हारे द्वारा ये तोड़ दी जाएगी नी गुरिंचे जेस्तुन समयमलो इन सब बातों के विषय में जब तुम करते हो दीन कनेक्वानु योबु वलेनु इतरल गुरिंचे प्रार्थना चेयाली इससे भी ज्यादा तुम्हें अय्यूब की जैसे दूसरों के लिए प्रार्थना करनी है इतरल गुरिंचे प्रार्थना चेस्ते रेंडुं तेलगनु पोंदुकुंटावु जब तुम दूसरों के लिए प्रार्थना करते हो तब तुम दो गुना पाते हो आ रीतिगा उस प्रकार से मन प्रार्थनलु बलपरचुकुंदाम हम हमारी प्रार्थना को हमें ऐसे बलवंत करना है प्रार्थना वीरुलंद आउदामु हम जे प्रार्थना के वीर అందరం ప్రేయర్ పవర్ గా నిలబడదాము హమ్ సబ్ జే ప్రేయర్ పవర్ కే జైసే ఖడే హోంగే దేవుడి వాక్యమిలం దీవించి ఆశీర్వదించుడు గాక దైస్ వచన్ కో ఆప్ సబ్ కో బహుత్ ఆయత్ కే ఆశీర్వదించు అందరం చేతులెత్తి దేవుని ఆరాధిస్తాం హల్లెలూయా జీసస్ హెవెన్లీ ఫాదర్ వి ప్రైజ్ యు వి హానర్ యు వి గ్లోరిఫై యు లార్డ్ హల్లెలూయా హల్లెలూయా స్తోత్రం స్తోత్రం పరిశుద్ధుడు పరిశుద్ధుడు యేసు ప్రభువా జీసస్ అనాయింట్ us లార్డ్ బ్లెస్ us లార్డ్ ఫిల్ us విత్ యువర్ హోలీ స్పిరిట్ రికెరో షిరియల రజల హస్తరో షికర్ జీసస్ జీసస్ హల్లెలూయా హల్లెలూయా Hallelujah, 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 Jesus, Jesus. Yesu Prabhu, Stotram, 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 Hallelujah. Hallelujah, Hallelujah, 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 Hallelujah. Thank you, Jesus. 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 Hosanna, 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 Amen, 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 Amen. మరి ఈ రోజునైనా ప్రార్థన గురించి మమ్మల్ని అందరినీ బలపరిచి ఉన్నావు
మరి వారమంతా మేము బలమైన ప్రార్థనలు ఉండబోతున్నాం నాయనా. యేసుప్రభువా, మా శత్రులు ఉన్నప్పటికీ నాయనా నీ వాక్యాన్ని మేము తింటూ ఉండాలి యేసుప్రభువా, భుజిస్తూ ఉండాలి యేసుప్రభువా. ప్రతి దినమునైనా యేసుప్రభువా ఆ యొక్క మ్యాగ్నిఫైయింగ్ గ్లాస్ వల్లనైనా నీ మీద దృష్టి మాకు పెరుగుతూనే ఉండాలనైనా యేసుప్రభువా, ప్రేమ పెరుగుతూ ఉండాలి యేసుప్రభువా. పరిశుద్ర యేసుప్రభువా, మరి స్టీఫెన్ వల్ల యేసుప్రభువా ఎలాంటి సైతాను శత్రులు మా ముందున్న యేసుప్రభువా, రాళ్ళు మా ముందున్నా సరే, పనులు కొరికే వాళ్ళు మా ముందున్నా సరే యేసుప్రభువా, మేము మిమ్మల్ని చూడునుగాక యేసుప్రభువా. మరి మీ యొక్క ఉదయ కాంతిని మేము చూడాలి యేసుప్రభువా. ఆ పరలోకాన్ని మేము పొందుకోవాలనైనా, పరలోకం భూమి మీదనే ఉందని చెప్పినైనా, మరి ఈ ప్రజల్ని వీళ్ళ మా అందరి ఇల్లు చూడగానే మీ యొక్క ప్రేయర్ పవర్ చూడగానే ప్రజలు సాక్ష్యం ఇచ్చునుగాక. ఆ ప్రార్థనతో అవన్నీ కూడా మేము తెచ్చటకు సహాయం చేయమని యేసునామంలో ప్రార్థించి వేడుకుంటున్నాం తండ్రి. ఆమేన్. మరణాత యేసుప్రభువా త్వరగారం యేసు రక్తం సంపూర్ణ విషయం వాదికరులను కూడా నాశనం తండ్రి. నీ కార్యం నిరంతరం చేయం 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 తండ్రి. ఆమేన్. యేసుక్రీస్తు ప్రభు యొక్క కృప, శాంతి, సమాధానం తండ్రి యొక్క పరిశుద్ధాత్మ నడిపింపు అందరికీ యేసుక్రీస్తు నామములో కలుగును గాక. ఆమేన్. ప్రైజ్ ది లార్డ్.